কি রডা, নাদিম তো ইল্লা ন। তোর লই ইতার আবার কি দে? ইতে তো ইল্লা মানুষ ন। ভাইয়া, ইতার দোয়ানত্তুন বাইক্কা হাই দে 1000 টিঁয়া, ইতে লেইক্কে দে 5000 টিঁয়া। ভাইয়া, ঘটনা এন অইলদে, ইতার দান বাফর লই অনেক ঝামেলা চলের। ভাইয়া, শেষ মতো 5000 টিঁয়া আঁত্তুন নিজেত্তুন দেন লাইগ্গে। এইল্লা অইলে তো ইতার ব্যবসার অবস্থা হারাফ অই যাইবো গই। ভাই, তুঁই ইতারে হতা হও, ইতে আইলে আঁর সমস্যা অইবো। কি রডা, তুই ইতারে আঁর নামে কি বুঝাইয়স দে, হডে যর গই? কি রডা, ইতে তোরে আঁর নামে কি বুঝাইয়ে দে? ইতে আঁরে হদ্দে, ইতে বলে তোর দুয়ারত্তু বাইক্কা হাইয়ে। ইতে বলে 1000 টিঁয়া বাইক্কা হাইয়ে, তুই বলে 5000 টিঁয়া লেইক্কোস। ওই, ওই, উগ্গো মাইক ভাড়া গরি এনে গোডা এলাকা হ গই, তোরাত্তুন বাইক্কা টিঁয়া বেশি লই দে। আঁত্তুন হাতত লেহাই না যে হ টিঁয়া। ওই, এ তো বাদ দে। এলাকার মানুষ ন উনিবো না, তুই হতা ইন হদ্দে। ইতার বাফে আইনে বাইক্কা লইয়ে। কিছুক্ষণ পর পর ইতে আইনে, ইতার ছোড ভাই আইনে বাইক্কা গরে। ইতার ছোড ভাই আছে দে, ছোড ভাই ইতে হতক্ষণ পর পর আইনে বাইক্কা গরে। হাতত লেহাই না যে 5000 টিঁয়া। ইতারা হই বেড়াদ্দে 1000 আচ্ছা, টিঁয়া। চুপ থাক। এগিন লই আর চিল্লাচিল্লি ন গরিস। বুইজ্জোস নে? হারন এহন এলাকার মাইনষে উনিলে তোর নামে বদনাম অইবো। আচ্ছা, যাদ্দে হডে? আঁই এহন যাইদ্দে শহরত, জাগা জমিনর কিচ্ছু হাগজর কি আছে কিন ঠিক গরিবেল্লাই। আচ্ছা রাফি, তুই থাক, আঁত্তু আইস্তে আইস্তে এক্কানা আঁজি নিবো। আচ্ছা যা। এ আরফাত, ঘরত আছস? কি অসুস্থ? আচ্ছা থাক, থাক। আঁই আঁর বন্ধুরে এডে গিয়ে নি দেখবাল্লাই বুলি গেলা হাইবাল্লাই, এডে আইবার সময় ব্যাগ ইবা ফাই দি। আচ্ছা, চাই তো। ব্যাগ ইবা তো ছিঁড়া ছিঁড়া লার। তুই হডে ফাইজ্জে ইবা? ভাইয়া, আঁই আঁর বন্ধুরে ডাকতে গিয়ে নি, ইন্দি আইবার সময় বটগাছ তলা ফাই দে। আচ্ছা, তুই খুলি চাই। কিরে, ব্যাগ ইবার ভিতর বেকুন টিঁয়া নে? ও আচ্ছা, ইবা তো নাদিমর ব্যাগ। আচ্ছা, যা ঘরত যাইয়েরে লাই দে গই যা। রাফি, এ রাফি, আছস? কি রডা, কি দে? ওডা, আঁত্তু বউত বড় বিপদ অই গিয়ে। কি আবার? তোরাত্তু বড় বিপদ কি অইয়ে দে? আঁই তোরে ন হইলাম আঁই শহরত যাইর, জাগা সম্পত্তির হাগজ ঠিক গরিবেল্লাই, ব্যাগত গরি দে টিঁয়া লইলাম, ব্যাগ্গুন হডে আঁজি গিয়ে। ব্যাগ্গুন কি তুই ফাইয়স বা হনো মিক্কা ফরাইন্যা দেইক্কোস? এত চিন্তা ন গরিস, আগে ঘরত যাইয়েরে ফ্যানর তলে ব, মাথাগুন ঠান্ডা গর। ওডা, তুই ইয়ান কি হস? আঁর কি এহন জিরাইবার সময় আছে নে? তুই কি হনো ফলাই গিস নে? আঁর এত হষ্টর টিঁয়া, ফরিশ্রমর টিঁয়া আঁজি গিয়ে। আচ্ছা দাঁড়া, এত অস্থির ন অইস, 1 মিনিট দাঁড়া, আঁই আইর। ওডা ধর তোর ব্যাগ। ঠিক আছে না চা? এ চা, আঁর ছোড ভাই রাহাত ইতার বন্ধুরে ডাইক্কে দিলে, তুই এডে আইস্তে সমত হন গাছ উগ্গো নাকি হন গাছ উগ্গো নিচে ব্যাগ ইবা ফাইয়্যে, তারপর ব্যাগ ইবা আনিয়েনে আঁরে দিয়ে। হদ্দে ভাইয়া চ, ব্যাগ উগ্গো ফাই আঁই। তারপর আঁই দেহি দে তারপর তোর ব্যাগ। তোর ব্যাগ দিয়ে বলে ঘরত যাই সামানে লাই দেহি। আচ্ছা, এডে তো টিঁয়া ঠিকই আছে। আচ্ছা, এক্কান বুদ্ধি গরি নে, টিঁয়াগান ডাবল গরি লই। আচ্ছা রাফি, আচ্ছা, এডে তো 30,000 টিঁয়া আছিল, এডে তো 15,000 টিঁয়া গা। শেষ পর্যন্ত তুই আঁর টিঁয়াগিন চুরি গরি ফেলালি দে। এডে আছে টিঁয়া 15,000 টিঁয়া। আরে না, তোরে হই দিলাম না, আঁর ছোড ভাই গাছ তলা ফাইয়্যে দে, তুই আঁরে আনি দিয়ে। তুই আঁই তোর ব্যাগ দে, তারপরে যত্ন গরি আলমারিত লাই দি। আচ্ছা, তইলে তুই তোর ভাইরে ডাক দে, তইলে তোর ভাই আঁর ব্যাগত্তুন টিঁয়া লইয়ে দে। এ রাহাত। এ ভাইয়া, কি দে? তুই যে ইতার ব্যাগ ফাইয়স, ইবা খুলিয়েরে চাইস নে? না ভাইয়া। আঁর ভাই তো খুলিয়েরে ন চা। আঁই এডে এত হতা ন বুঝি, এডে 15,000 টিঁয়া আইগ্যে, তুই আঁরে 15,000 টিঁয়া বুঝাই দিবি। বন্ধু, তুই বিশ্বাস গর, তোর ব্যাগত্তুন আঁই উগ্গো টিঁয়া ন লই বাজি, তুই বিশ্বাস গর, বিশ্বাস গর, আঁই উগ্গো টিঁয়া ন লই। তুই হদ্দে তুই আঁর এত্তুন টিঁয়া ন লস, আঁই ইন বিশ্বাস ন গরি। আর যদি তুই টিঁয়াগুন ফুরাই ন দস, আঁই বিচার ডাইক্কুম, বিচারর ফরে তুই আঁরে টিঁয়াগুন বুঝাই দিবি। ভাই, তুই বিশ্বাস গর, এডেত্তুন আঁই উগ্গো টিঁয়া ন লই, তুই বিশ্বাস গর। আঁই এত হতা ন বুঝি, হালি বিচার ডাইক্কুম, চলি আইস। তুই কিল্লাই ব্যাগগুন আনলি? আঁরা টিঁয়া ন লইয়েনে জরিমানা দেন লাইবো দে না? যা বেটা, ঘরত যা। আহা, টিঁয়া ধরিয়ে ন চাইলাম, গনিয়ে ন চাইলাম। এহন বিনা অফরাধে টিঁয়া জরিমানা দেন লাইবো দে না? যা যা হবি, সত্যি গরি হবি। কেউ যদি মিছা হতা হস, তার কঠিন শাস্তি অইবো। চেয়ারম্যান সাব, আঁই আগে আঁর হতা হই। আঁই সকালে যাইদ্দে শহরত। যাইবার ফথে আঁর লয় রাফির লয় দেহা অইয়্যে। আঁর লগে উগ্গো ব্যাগ আছিল, ইবা আঁই গাছর নিচে রাহি দি। আঁর মনর ভুলে আঁই গিয়ে, আইয়েনে দেহিদ্দে ব্যাগ ইবা নাই, আঁজি গিয়ে। এহন হতা অইলদে ভুলক্রমে রাফির ভাইয়ে ব্যাগ ইবা ফাইয়ে। ফাইয়েনে রাফিরে দিয়ে। দিবার ফর রাফি জানে দে ইবা আঁর ব্যাগ, ইতাল্লাই রাফি ইবা সামলি রাইক্কে। রাফি ব্যাগ ইবা আঁরে দিয়ে। এডে ব্যাগত দেহি দে 30,000 টিঁয়াত্তুন 15,000 টিঁয়া হম। চেয়ারম্যান সাব, ব্যাগ ফিরত দিয়ে ঠিক আছে, এহন ব্যাগত আছিল 30,000 টিঁয়া, ব্যাগ খুলি চাইদ্দে এডে 15,000 টিঁয়া। চেয়ারম্যান সাব, হতা উনো। আঁর ভাই ব্যাগ ইবা ফাইয়ে, বুইজ্জো নে? এহন আনিয়েনে আঁরে দিয়ে। কিন্তু ও ব্যাগ ইবা খুলিয়ো ন চাইয়্যে। তো ও হন হানরে হদ্দে ব্যাগ ইবা 15,000 টিঁয়া হম আছে। আর ওর ব্যাগ আঁরা যত্ন গরি ঘরত লাই দিলাম। তুই ঘরত্তুন বাইরিবার সময় হয় টিঁয়া লই বাইরিলি? চেয়ারম্যান সাব, আঁই ঘরত্তুন বেরাইবার টাইমে 30,000 টিঁয়া লইয়েনে বেরাইলাম। তুমি ব্যাগটা পাওয়ার পর কি খুলি দেখছিলা এখানে কয়টা বান্ডিল ছিল? আমি ব্যাগটা পাওয়ার পরে খুলি দেখি নাই ব্যাগটা, আমার ভাই আনি দিছে। তো রাফি, তুই ব্যাগের মধ্যে 1,000 টেকা হউ নোট দেইক্কস? চেয়ারম্যান সাব, বিশ্বাস গরো, আঁই ব্যাগ ইবা খুলিয়ো ন চাই। হাইল্লা এক্কানা গরি খুলি চাইলাম, এডে টিঁয়া আছিল। টিঁয়াগুন কিজ্জে আঁই যত্ন গরি ব্যাগ সহ লাই দি। চোর, তুই ব্যাগত টিঁয়া নয় নে, তুই চেয়ারম্যান সাবর বালা সাজর ন? আচ্ছা, আচ্ছা, থাম। নাদিম, এগিন ফালা তোর টিঁয়া ন, তোর টিঁয়া যিতে ফাইয়ে, ইতে তোরে দি যাইবো। আচ্ছা, আচ্ছা, তুই আঁই গুরা এলাকা হই দিয়ুম, তোর টিঁয়া যিতে ফাইয়ে, ইতে তোরে দি যাইবো, তুই রাফিত্তুন যেত টিঁয়া লইয়স, এত তুই রাফিরে দি যাবি। অনে যে ব্যাগে 15,000 টিঁয়া আছে, ইন যিতে টিঁয়া ইতে আনি রাফিত্তুন লই যাইবো। যেতদিন ধরি এই টিঁয়ার আসল মালিক ফান যাইতো ন, এতদিন ধরি টিঁয়াগিন রাফির হাছে থাইবো। চেয়ারম্যান সাব, তুঁই যিন হইয়ো ইন লয় একমত। বড় ভাই, তুঁই যেইন হইয়ো, ইন ঠিক আছে। না, না, চেয়ারম্যান সাব, আর হয়তো বা ওই যে টিঁয়া ভুলে ইন আঁর টিঁয়া। এডে 30,000 টিঁয়া ন আছে, 15,000 টিঁয়া আছে। তুই কিল্লাই 15,000 টিঁয়া লবি? তোর টিঁয়া যিতে ফাইয়ে, এই তোরে দি যাইবো নে। সরি, মাফ গরি দও, চেয়ারম্যান সাব, আঁই তোর মূল্যবান সময়গিন ইয়া গইজ্জি, নষ্ট গইজ্জি। আরে না, আঁর টিঁয়া ন, আঁর টিঁয়া অইলদে 15,000 টিঁয়া, বুইজ্জো না? আঁর 15,000 টিঁয়া আঁই ফাই গিয়ি। চেয়ারম্যান সাব, আঁরে মাফ। টিঁয়াগিন যদি তোর অই থাহে, বুইজ্জস নে? 15,000 টিঁয়াত্তুন 5,000 টিঁয়া রাফিরে দেন ফরিবো। তুই যদি মতলব ইবেত রাজি থাহস, ফুরা টিঁয়া ইবে তুই ফাবি, আর যদি রাজি ন থাহস, ফুরা টিঁয়া ইবে রাফির হাছে থাইবো। আচ্ছা, চেয়ারম্যান সাব, আঁই রাফিরে 5,000 টিঁয়া দিতে রাজি আছি। আহা, উল্টা আঁর লস অইবো। আঁই যে টিঁয়া বেশি লইতে আছিলাম, উল্টা আর 5,000 টিঁয়া দেওয়া ফরে। আচ্ছা, আচ্ছা, ঝামেলা মিটমাট। যে যার ঘরে যাও গই। লোভে পাপ, পাপে মৃত্যু। কখনো কোনো জিনিসের ওপর অতিরিক্ত লোভ করা আমাদের উচিত নয়। মানুষ লোভ করতে করতে এমন পর্যায়ে চলে যায়, যেটা ক্ষতিপূরণ দেওয়া তার পক্ষে সম্ভব নয়। ভিডিওটি কেমন হয়েছে কমেন্ট করে জানান। নতুন ভিডিও পেতে পেজটি ফলো দিয়ে সাথে থাকুন। ধন্যবাদ।